수령 수소가 Oh my gosh, what are you doing?
통화한대. 내려가는 거야? 왜? 잠수요? 아까 뭐 있던데 문화분이 뭐 이런 거. 더 쾌적하다. 그러니까 맛있겠다. 또 색깔이 있는 먹어도 되나요? 이거 여기 찍어? 원래 안 찍었잖아. 멍청한 놈, 이제야 무례했다는 걸 깨달은 것 같군. 말 거다. 이걸 내걸고 해적들처럼 난 싸울 거라고. 덕분에 이 나라를 구하기 위해서 싸웠어. 저 깃발을 내걸고서. 비싼 거 5,000원. 밤양이 확실히 다른데? 그러다.
미국술을 이 신고해요. 짝꿍만 운영하고. 하루입니다. 문이 열립니다. MBT를 놔두고 수면제를 과다 복용했다고.
한마디만 해주세요.